สวัสดีพ่อแม่พี่น้อง มาอัปเดตต้นบักถั่วข่อยเด้อ บ่ได้อยู่หลายมื้อ ไปนอกเมืองมากลับมา มันก็ฝนตกเป็นตาได้กินอยู่นี่เนาะพี่น้องเนาะ กำลังขึ้นยอดขึ้นหยัง ได้กินนะแม่ สาธุ ปลูกหยังก็บ่เหลือ แต่ว่าข่อยมีอันนี้อยู่ ต้นอัน อีกต้นหนึ่งในกระถาง อันนี้เพาะไว้ก็สิเป็นอันผักอีตู่ แม่นทั้งบ่แม่น หนูเห็นรูปผักอีตู่ก็เอามาปลูกไว้ โอ้ย ไม่ตาย มีงูน้อยนำพี่น้อง งูอีหยังน้อ มันสิกัดบ่ล่ะ ตกใจเลยเด้นี่ เอามาได้จั่งใด มันคือบ่กระดุกกระดิก ว่ามันงูอีหยังวะพี่น้อง มันคือบ่กระดุกกระดิกวะ ว่าแม่นมันตายคือจั่งใด เอามันมาแต่ไส แต่มื่นตาอยู่เด้ล่ะ มันนอนคือจั่งใด เพิ่นว่าสิมา อันนี้ก็มาพ้องูจ้อย บ่ทันตายเด้พี่น้อง มันนอนแดดๆอยู่ มาไสเนาะ นี่ล่ะพี่น้อง มาอัปเดตต้นถั่วให้เบิ่ง บ่ได้อยู่หลายมื้อ โอ้ ส่ำนี้ก่อนเด้อพี่น้อง สิไปหาหยังมาเคลียร์งูออกก่อน บ่กล้าฆ่ามันดอก สิเคลียร์มันข้ามกำแพง จบคลิปไว้เท่านี้ก่อนเนาะพี่น้องเนาะ หวัดดีจ้า